মায়ারে ছাড়িনা গৃহ ব্যাপার আয় মত সময় দুতিকা বিয় দুতিকা কুজে দেখে হরসন তকু মর দুতিকা কুজে মা পর পাঁচরা ইটা সাঙ্গে রাপিলা বলবু গো মাস্টার আমার ধরি গরি জিবু দেখ এ কারম হাত তো দেখিয়া গো আলা করে দেখিয়া কানা দেখাবু বসি দেখুछु আ দেখিয়া মুই কাই কলু বলতিনি ততে মিনি দেখলে রহে না যা চুকরি আ দেখলিউ দেখলে কানা দেখলিউ বাবু ইটা সে বাবু সে বাবু হেলা মো হইতা ডাবু কানা ডাবু কুকুরা ডাবু কালম হে ইতিহার বার দিন বি কুকুরা ডাবু छु দেখুछु গো বা দেখুछु 11 12 দিন রে কুকুরা নে ডাবলু কেতে বেলে পুজিবু হতে মঙ্গলবার পালি দেখিछु হই কি বাপ ধন কলা কোন নাই হই কি দিদি সয়ানি নাগত মে মতে ডাক দেলো এতে রাতি রে মানে যেতে মোর কাম পড়বা হেতে বেলে কেন ডাক দেমি তারে জানবি কাম আছে মতে খুলি খুলাগরি কহতিনো এ বাপিলা পছেগা তুই খুলবু দেনা মু আগো খুলি দেছি ये मां मारी दला मागो भाई को ए नेको ए मागो माली भी दला खुली कहां से ई सामान पतर खुरबानी ताते से आत्मा भीतर जनता भाबिचो सेटा खुली करी तुम्हें हंता बोलो का कहां से बोली आगो बाबू खुली खुली करी कह बोलछो हां मनर कथा ई बोबरा बे ठीक बुझे छे मुई जेते बा कहां ले रे खुले कोला न बोल ओ गोठेगिरी पलाई बोलते हां ई बिचरा सो धर्मी आटा हेंता ने मामू पिला के पचरा सीनी का मामू गो काहे हेला जे कोला कान्हू डुआड़े मुंह करछे देखुछु काहे हेला जे कोला कान्हू मते डाकिछु बा डाकिछु काहे हेला जे कोला कान्हू के मागो आखी दुहीटा के रथी आखी दुहीटा के रथी रस रस कांदुछु बा कांदुछु गो मा का हला जे कांदुछु पिला के तक मोते देखुछु सुजे आखी दुहीटा के रथी रस रस कांदुछु बा कांदुछु काहे हेला जे कोला कान्हू आपा पुटे बुआ मामू गो हे काहे हेला जे कोला कान्हू कोला कान्हू मते डाकिछु बा डाकिछु काहे हेला जे कोला कान्हू आखी दुहीटा के रथी रस रस कांदुछु बा कांदुछु काहे हेला जे कोला कान्हू मते डाकिछु बा डाकिछु काहे हेला जे कोला कान्हू बसु छने कांदी छने हसे छने उठी छने बसु छने कांदी छने हसे आचता शून्य हेला परी मटा देखुछु बा देखुछु काहे हेला जे कोला कान्हू हे मते डाकिछु बा डाकिछु काहे हेला जे कोला कान्हू
পিলা আলগার বাবু আলগা দেখুছ হ্যাঁ। কেনতা বাবু মানকর মেছা নিতেছি আর পিলা মানকর পিলা মানকর মেছাতেছি মুই মেছাকে দেখুছে কাঁ সে দেখুছি কেনটা বাবু আর কেনটা পিলা ও হেটা বাবু হ্যাঁ হ্যাঁ হয় রে 7 বরস কি 8 বরস আর পিলা কাল মুই মেছাকে দেখুছে মুই সাইজ কে দেখুছে হ্যাঁ তানে মামু ই পিলার কথাবার্তা মতে সবু সবু সদ লাগছি কে লাগবানি কেনটা করি হেতি লাগি তোমার মনে কানা ভাবুছে পিলাকে দেখলা বলু জানিছু কানা ভাবুছি মামু গো আগ পড়ি ଅଛି কেউ কষ্ট কহবা বনন্ত চাট আর কাহাকে কি প্রেম কলু প্রেমর ধোকা পাইল এ পড়ি ଅଛି কেউ কষ্ট কহবা বনন্ত চাট আর কাহাকে কি প্রেম কলু প্রেমর ধোকা পাইল হে উপরে বলে কেউ দুঃখে পড়িছু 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 বা পড়িছু কাহেলা যে কলা কানু হে মতে ডাকিছু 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 বা ডাকিছু কাহেলা যে কলা কানু আগ দুতিকা পইলে নন্দতন যো কি কার্য সুমরিল মতে আজ আগ শ্রীকৃষ্ণ বলতে জানু নাহি কি রঙে রঙা অবতার চখি কি গোপালুনি তুলে আর করি নাই রাসা জয় বর্ষ দুতি কে গো সজনি হিমত গোপিয়া চিনিলা নাই গো দুতিকা কি সজনি হাই কি বাপা ধন আজে মই গোটে বিপদরে পড়ি যাইছ ইয়া মা বিপদরে পড়িছু হ্যাঁ বিপদরে মু উদ্ধার করি পারমি তুমি নিরক্ষা কলে রক্ষা কবে আর কি হেনি হ্যাঁ বিপদ বলা গো বাবু আমি মঝা নদী উপরে ভাসি যাবার উপরে অছা সজনি তোতে ঠিক হইছে তোতে পাই তোতে পাই তাকে ওধা কেজি আর মতে কেজি কাল মা সবু কথা রে বড় ভাগ উঠাবারটা বলে কে নেই পারে এটা কা ভাগ করিছু পায়ে বলে এটা ঠিক হইছে বলুছে হ্যাঁ ই রামডিং আলো তার বুয়া আমার গুটা বলি পিলা তার বুয়া মাকে নলকুরু দুই গড়ু পা উনে করতা রুটি হই দেতা সাবুন তেল দিকে মুখে তা হেনতাটা মতে ভনি লাগে বুড়ি বুড়ি নিগালে গো হ্যাঁ বুড়া পান কে গলাসরা বুড়ি বলে যে কেনতা করবু সজনি হেনতা বিপদরে নয়েছে কেনতা সে এ আজি দেখু দেখু দাদি দেখি এ মা আজি দেখু দেখু দাদি দেখি গো দুতি আর চাঁদিনী রাতিরা সুনাম সুন্দরী লতি বাকি আবি কি আছিলা লতি এ তোমার আরে বি নেবে কালকে খাইবু হ্যাঁ সুন্দরী আরে লেতি অর্থ যমুনা কোলে কদম্ব মূলে আছে গুটি আমলেতি ভলিয়া জনেকে দেখিলে আমলেতি যেটা গছে পাচি থিলে হলদিয়া বর্ণ হইকি সুন্দর দিস্তিছি হেন্দা সুন্দরীটা গুটি কে মাগো মুইয়ে কেন বাগ ধরা রে লতি বিজ্ঞান নাই কোলি ছুয়াকে নাই তো লাগুটে বসি সয়নি আজি দেখু দেখু দাদি দেখি আজি দেখু দেখু দাদি দেখি গো দুতি আর সুন্দরী লাতি গো ধন পাচনা লাতি যমুনা ঘাটা তিলা হলদি মাখি যমুনা ঘাটা তিলা হলদি মাখি গো দুতি नहीं खबर तक की बात सुना मोर दई देखी
কি সয়নি কি ব্যাপার আগ কুড়ি মুহে মাখে পাউডার আর শাড়ি পিনে লহর ঝপর গো শাড়ি পিনে লহর ঝপর এতে কি লহ ঝপর পেছি রেডি মারি হউতলা বাবু এন্ত তাকর শাড়ি পিনি থঞ্জে গুড়ি মুহে পাউডার মাখি থঞ্জে আর গুড়া দিস তো আর শাড়ি গুড়ে পিন থঞ্জে সয়নি রেডি নি দিসু থা দেখলু কেনতা বলে কহ কেতা গো মামু চপ্পল নে পিনি লাজা ঢাপি দেইছিলা ই তো মহা মুশকিল আর চপল নি পিনরে রেডি ঢাপি হেন্তা নু হেসে সয়নি আগ পাদে মাখি থিলা ও লতা গো কনা কমি এতা দিসু থা রে কনা কমি এতা দিসু থা এবা কেতা দিছুতা লা দিসু থা গো পিলা দেখি লাগে লাল দর দিছে আর মুই গড্ডা বলে দেখি দিনি পুরিয়া ঝিম তোর বুয়া থুকনা ঝিম ই ওলতা মানে কলিয়াটা নি नहीं नहीं मुई साड़ी थोड़ी के ही देखी छी और साड़ी दाटी के जे टिके ही गला ताको रेडी के देखे पानी ओलता माखी तो ती ধরি দেখুটা মুই জান সে ভিতরে ইটা দেখিছে না ওহো আর মুই যে ইটা দেখিছে ধরি কে দেখিছে सोयनी आगो गुरी मुहे माखे पाउडर साड़ी पिंदे लोर झपर रे साड़ी पिंदे लोर झपर ए पदे माखी थिला लता कना कमी दादी सुता गो कना कमी दादी सुता ऋषि मुनि नहीं परन टाकी ऋषि मुनि नहीं परन टाकी गो दुती सुधीरी राती रे दोनों मोर चांदनी राती है कि सयानी কই কি কাকা নে নে মোর কাকা তো কর দিছি কি নি পিরাবি হাতি লাগে কাকা বলতনি মাগো গেটপ বসি মোর কাকার কাহিতি ঠোঁটে হবাই পিলা কাহিতি ঠোঁটে নে হই আমার কান ছোটে হয়ে যাচ্ছে सयानी ওয়া ওয়া আর গোটে কহে মি বলছেন লাজ লাগু ছে গো এ গা মতে কহ না গো মামু হয় মতে নাই কহবু কাকে কহবু लाज लागू छे नेले कहि देती আগো আগাবা আগো হ্যাঁ যদি যখন লাগ রাউতে বলে মতে হে লাগ দেই দেব বিকি না তোর বুয়া থুতনা বিকি নউছে ই লাজ মহতনা বিকিবি না ছো হ্যাঁ মামুই নেই মাতন হটা বাগন বিকি নউছে আর লাগ দা কাহেরা নেই কাল মুহ হটা গা পলো কাজে নবু सयानी कहे मी तो কগবা हैं? কগ आगो गाले तिला राशि चिन्हटा गो और भाबुतिनी देती चुमाटे का और भाबुतिनी देती चुमाटे তোতে বসি কা করি রে ফিরি যাইছি ই ভেবার পো দেখি তু গাড়ি কোলা না পছা হাত মারুছ नहीं नहीं भाबुतिनी मुई हंता ना हो फेन काना भाबे काना नी बनी और फेन खुची आनी আহা কিছু নাই গোবা মতে কইতি सयानी आगो गाले तिला राशि चिन्हटा भाबुतिनी देती चुमाटे का भाबुतिनी देती चुमाटे आतरी को जानत त अनि दगा से रानी के रे अनि दगा से धन के उग्र से न भाबु छे राती उग्र से न भाबु छे राती गो दुती एटाई चंदा किरा सुना मोर चांदनी राती है कि सयानी সেই মার চন্দ্রবদনী সেই মার গেলে মাই সে সুন্দরী মাইকে দেখালা বেলে মোর মনটা ঠিক নেই না সে তো লাগি মাই ডাকেছে মোর মাইকে খানি দেব বলি এ মা হাতি লাগে তা কথা বার্তা বুলাই বঙ্কাই করি तुमको तो छाता कहले मोर कथा नहीं बुझा हेदने किदरे मोर लेगिर कहे बाके पड़ुछे দেখলিও মরণ হরিয়া মুই পরা জিমি হাতাকে ডাকি আনবি যে হাতি লাগে মতে ডাক দেইছে আগা বাবু বাবা মুই নাই যাই পারাবা केनता जानी पर जाती हेले ता ধন্দা মুই ছাড়ি দেনি নো केभनो छाड़ी देला तमे কেবনু বলে 6 মাস হই গলানো 6 মাস 6 মাস হই গলা ন হ্যাঁ পিলা পিলা हां এনে সুর পাইলো मुयला केने सोर पाई छे বলে আর মাসে ওটা আন্দালে পিঠামলা
আরে দুতির কাম কবার ছাড়বার 6 মাস এলানো দুটিকে 6 মাস হয়ে গেল না বুঝা हां आगा दुती केबरू चालू न वाला 6 मास 7 मास गलाने नहीं बोलती যে সয়নি এই কাম কবার 6 মাস এলানো ছাড়ি দিল हां बा যে কলে হে আর বাকি नहीं गो बसा गलानो और जाई যে তো কত মিস্ত্রি যদি ছাড়ি বি যাই থাও হে কোনি বেটলে ফেন জনতা কে সন্তা হে आगा बाबू जदी काम करमी मो नाटे रहबा কথা কহ যোগা গো যেতে বেলে আলে গরু গুটে থুয়া হইছে मा काई जिमी झाड़ा जिमी পান করে থুয়া হইছে গো তোমার লাগি আমার ঘরে ओ हां তুই যেতে বলে আবু তো শেষ করে গরুর পান পিউ হেন্তা বচু যে মাই বলু ছ এন্তা কথা বার্তা কেনতা করে কই পারু ছ হে ঘরটা ঘরে তো চলি যাবা কি সোনি পর বুঝি মা গো চলি যিবা বসি সুইলা লুকু নি উঠাবরে কাল মুয়া বসি হ্যাঁ ভিতরে তো সুই দাও হামা হে কল নে কাল নে মতে তারা ভাল লাগছি মা পায় গো বিশ্বাস কর তে সয়নি মাই মজা नहीं চলে বুঝি नहीं चले কে কইলা नहीं চলে क्या करे আমার বাবা পুট্টা রঙে জানি ছ আরে বিন মে গক্কে বর্ষ যাসে পানি মার দুতি ননি আর গলিয়ার উপরে বাজি গলা গিনি হউতলা এবে ছাড়ি কিনি কাছে ওরে রে বোঝা লাগিনি বাজি বলে মা হেডমাস্টার কোলে আয় লাগা বতুনি মুই সয়নি আর বিন মে গক্কে বর্ষ যাসে পানি মার দুতি ননি গলিয়ার উপরে বাজি গলা গিনি আর বিন মে গক্কে বর্ষ যাসে পানি মার দুতি ননি গলিয়ার উপরে বাজি গলা গিনি আর মোর কথা মানি দুতি জীবর আধার পুরো প্রীতি আছে বলি নাই করব পরম মোর কথা মানি দুতি জীবন আধার পুরো প্রীতি আছে বলি নাই করব পরম ঝল করুছে যমুনার পানি মার দুতি নদী আর গলার বাজি গলা গিনি আর ঝল করুছে যমুনার পানি মার দুতি নদী আর গলার বাজি গলা গিনি সয়নি তুমি মাই ভাঞ্জানি চলে বলছো তাহলে কই দইছ শুনো আরে যুগে যুগে ত্রিপুরুষ নেই অবতার আর কেনতা করি ভুলি পারমি কোন ঘা বিচার দুতি কোন গো বিচার বলি তো নাই হয় জীবন রাজে আমি তো যুগে যুগে অবতার নেকে জন্ম হচ্ছ কেনতা গলি ভরি পারমি সব কথা আরে ত্রেতয়ার পর দায়িত্বনি হনুমান পীর আর দপর যুগে চন্দ্রসেনা মামু হেলা মর গো মামু হেলা মর হেলা ত্রেতয়া যুগে তুমি কেন হইছিল আর সুবর্ণ সীতা গো দুতি হেইছিল মর আর অসমধ্য যজ্ঞ কোনা গো হেই কোনিয়া বর কি স্বামী স্বামী বলি আইছে কার মা কাছে বলবি আমার নাই সো হ্যাঁ তো ইনকা সুইয়া বাইনি স্বামী কি কার মা নি সুরবা স্বামী বলা আমি দীর্ঘ পতি পত্নী বলে সেটা কানা তোর গুয়ার থুতনা কার মা কানা মাঝি মনু মাঝে মনে সেই দিল না এটা ত্রেতয়া যুগের কথা বাবুয়া যে ত্রেতয়া যুগে এতলকে সুবর্ণ সীতা দুতি হেইতি অসমধ্য যজ্ঞ কলালকে রামচন্দ্র কে পাশে সীতা নি থাই তেনে করে সুবর্ণ মানে হলা সুবর্ণ র বিদ্যুলা নির্মাণ করা হলা তাকে জবন্যাস মন্ত্র দেই করি আশীর্বাদ বরদান দেইଥିଲେ যে দ্বাপর যুগে তুমি দুতি রূপে জন্ম হেব বলি রামচন্দ্র বিবাহ হেলে সেই সুবর্ণ সীতাকে আর অসমধ্য যজ্ঞ শেষ করিଥିଲେ কে মাগো সেই সুবর্ণ সীতা হউছ তুমি ওহো মুই সে সুবর্ণ হ্যাঁ। মুই যে সতা পতি পত্নী আমি রে सब दिन লাগি বলি আই লাভ ইউ বল দিতি আই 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 হট তুই
তুই মতে আবার আখির কুটা করছিস মুই জানি যে সয়নি সে বেলর কথা রে বেলর কথা সমান নি করো মা নাই নগবা আমি মহুল খাই খাই পচিছু এটা সেটা খাবো তুমি যে মুগ দালি খাউছ সয়নি আর সুবর্ণ সীতা গদুতি খাইছিল মোর অসমর্থ জগ কলা হাই কোনিয়া বর সুবর্ণ সীতা গদুতি খাইছিল মোর অসমর্থ জগ কলা হাই কোনিয়া বর গীতা লেখা ভগবত জানি মোর দুতি ননি গজার উপরে বাজি গলা কিনি ঝোল করুছে যমুনার পানি মোর দুতি ননি আর গজার উপরে বাজি গলা কিনি सजनी जुग को जुग यही मते परमानंद ही जगते तो जुग के जुग अवतार निकर जन्म हो जो हमें तुम्हें केन कथा के चिंता कर छरो आधार पर कने जा बोली करी হয় গো हां হে কেবে কেবে কাঁ কাঁ অবতার হিচ সে কথা ছাড়া পূর্বর কথা পূর্বে গলা আসরর কথা শুরু করো তুমি কৃষ্ণচন্দ্র ভগবান কি কেন নিজে বাসি যদি কৃষ্ণচন্দ্র ভগবান ভাল কথাটে কথা সুন্দর কথাটে কথা দে টার্গেট ডন র কৃষ্ণ ভাল ভাল কথা কইছে বলতে নি মর না লাগি মরি যাবি হজি যাবি বিষ খাইবি ই ভগবান মানে এত কাম করে আমার নরমুষ্য মানে টার্গেট ডন দেখি কানা শিক্ষা লাভ পাইবি এটা শিক্ষা লাভ করবে কারণ হ্যাঁ হেতা পিলা তার মাইকে ভাল পাও যা তার বড় মা মানকো ভাল পাইবো নিহেলা কথাবার্তা হেতি লাগি পিলাগে কথাটে পচরামি বলুছে मते হয় पचरा হয় গে মা নন্দর পুয়া होय ग मार उदवर मा ওই গো মোর খলিয়ার মা তোর বুয়া থুতনান মা खोलियो कारर मा बोलबो खोलियार मा बोलबो ওই গো মোর খলিও কারর মা তিনি জানু নেই কইবু মতে আগ ওমকার মা বলবু হেলা ওমকার মা বলে ও করু আগো মোর হরির মা হয় গো তোর থুতনার মা হেন্তানে মামু গো মন্না ধর দেবু না বলবি আগ দিতি বলবু তুতি হয় আগো তুতির মা তিনি কইবু অতি যা হরে করে হো ই কালমা সবুতি গন্তা করছি তা হেতি লাগি তো মাগি মার খাইছি মামু গো হয় গো মা নন্দর পুয়া হয় গো মা নন্দর পুয়া না গো মা নন্দর পুয়া কথাটা খুলি করি গো হয় গো মা নন্দর পুয়া হয় গো মা নন্দর পুয়া কথাটা খুলি করি গো হয় গো মা নন্দর পুয়া আর বরচন মারিছিল মামু গো এ তুমি হই কার ঝিয়া গো হয় গো মা নন্দর পুয়া কথাটা খুলি করি গো হয় গো মা নন্দর পুয়া না গো মা নন্দর পুয়া মামু গো কা বলি পত্র আমি জানি ছত ই মালতী নাম তোমার গো আর কি হেলা পাদ তোর বা আর কেহেলা পাদ নে পুরা ই মালতী নাম তোমার গো আর কি হেলা পাদ তোর বা আর কেহেলা পাদ নে পুরা আর কেহেলা পিতা বাসন আর কেহেলা পিতা বাসন কে তোর হৃদয় গো হয় গো মা নন্দর পুয়া
বলি পত্র আমি জানি ছত আগ কিয়েলা তোর স্তন গো আর কেহেলা চুড়ি কঙ্কণ বা আর কেহেলা চুড়ি কঙ্কণ এই কথাবার্তা মধ্যে বুঝাইছি যে কইলা বলে কা কথা আয় কা কথা কা কথা হয় তুমি কৃষ্ণচন্দ্র ভগবান সে বয়লচন দত্তকে যেন মারিছিল কা হেলা যে নারী ভেষ হইছিল যে নারী ভেষ যেন হইছিল তোমার অষ্ট অঙ্গ কিয়ে কিয়ে হইছিল প্রকৃতিরে হইছিল কি নাই এরা পিলাতে তুমি মাকিনা হবা লাগি কে তাগরি চাহেলো না গো মা ভাই মাইকিনা মানে তার অষ্টঙ্গ কানাকে কইছ কইবে নাই দুতির কথা বৈলোচন দৈত্যকে তারে তুমি মারিছিল তোমার অষ্টঙ্গ কে কে হেতি তুমি তো নারীর উপরে জন্ম হইছিল হ্যাঁ তো এই কথা কহ বলছো বাবু এটা একটা সম্ভব কথা আমি কাথলে তুমি ডাকিছো কাথি লাগি ডাকিছো কোন কাথি লাগি কোলাকুলি ঘষাই করবা কা ধান খোলা খোলি আমন ঘষা বানি ন কাছে সব আমার অ্যাডভেস্টার সিস্টেম হয়ে গলা ইয়ে মা এ লাটিনে সবা করব তোতে কারমা কে কইছিলি নে নে কথা থি আছে বাবু স্ত্রী কো নজিবু পরতে যদি করিব কই কাই আগরে দেব সুকা ভই আর যদি করিব হ্যাঁ হ্যাঁ দেব দেখিয়া খা খা আর যদি করিব উকুর বুকুর যে লগাই দেব 15 কুড়ে রাখু টাউলি দেবে বলছো বাবু তো কথা দি আছে হ্যাঁ বাবু বিশ্বাস করি দুদিকে ডাকে না জনে কথা দি আছে বিশ্বাসের লোক 20 বিদেশ এবে জানো तुमको डाकी छमी राधारपुर के जीव बोली कि मुई केन नारी हेतिनी केन कणा हेतिनी कणा हेटा संभव कथा राधार कथा पछ ए हे তোতে বাধি গলা মুই জানি হ্যাঁ সত কহেলা সত্যানাশ মিছ কহেলা বৈকুণ্ঠে বাস ই কলি যুগে সত কারে বাবু তুই মাকিনা হেলু কা হলা যে হেলু বলি পথরে দেনি যে ই টিপি লেঞ্জা ঠিয়া হউছি बाबू चुआर भितरे बैंक बोलुछे 6 मास ता टाकी चुआर भितरे बैंक बोलुछे 6 मास ता टाकी इ चुआर भाले में गोला माने हिमालय पर्वत के देमी टेकी इ फुदकी बैंक और बुद्धि के दे हेबा हिमालय पर्वत के दे तो हमरे जे उछे जे মা পর কানে বাগি টেং হচ্ছে হিমালয় কে যাও দেখলু এ তো শুনলু কারে কালমুয়া बाबरे कथा दियो छे अरे कोजन लोक को सुजन मिलई रे एंता मूर्ख कोन रुचे बेद एंता लंपति नर करे केभे पति न रुचई তালম পেটি নারী কে কেবে পটি নেই মিলে বসবার লাগি बाबरे एंता लंपति नर करे केभे पति न रुचई আর রম্ভা কি জান সুয়াদ গদুতিকা আর মুখেন জানহি তন बाबरे पद परहर्थी दुति बाधा दउछ कुजन लोग को सजन मिलाई मूर्ख गुण रुचे बेद जा तुंडरे कु भाषा अछि जा लैंग्वेज खराब जार व्यवहार खराब ताके कोनसे अगर आश्रय नै मिले कुजन लोग को सजन मिलाई मूर्ख गुण रुचे बेद मुरु कुटे जदी तार आगा पुराण गाय ऊपर से काना बुझबा हैं से कोंदार आगा मुला खाला अंत পুরানে ধরে যাও বলে ফটো খালি দেখবা पढ़ी थिले तो से बाबरे कुजन लोग को सजन मिलाई मूर्ख गुण रुचे बेद बिटपी स्त्री को पति न रुचरम भाग्य जन कुलर स्वाद जेउ स्त्री बिटपी अंश जन्म हेतिसी ताके पतिव्रता ने जुट रंभा माने हले कोदल गो हे कोदल गोचर बुद्धि देखतो मैं बरस खणे न है खेणे न आउछे मैं कुइली हेया देवला डाला डाला गाते बोलछे होय गो दुती दुती हिसाब रहो মুতি মুতি दुती दुती हिसाब रहो होया गो তোর সাবরা
सुनलु हेती यार लगी हिसाब बिगड़ी जीवा हिसाब बिगड़ौ छे मां गो का करी अदरात्रा पिलाटे डाकू छे मरी जीवा हजी जीवा टोंसकु जीवा बुढ़ी मरवा उचकी हेबा केन कणा हेबा बोइली गो दोता तार घर के बुढ़ी माई जीटे छुआ अच्छा आगे क्या बोलू गो ए मां गो अभी जो मर के धमाने गोलू का देख तो झुमिला हैं सुन छुका का करिए का करती आई निजे मते बिटपी लंपटी केते प्रकार केते कथा कहछि देख तो तू हेंता लाइक रो टुकेले और तू जे हेंता लाग रो पिला मुई एक नंबर गोपापुरा पिला एकला परे मर गो गोपापुरा बुदिया जन हेती लागी तो कथा रे कहसन मामू गो ए आगो सुआ पंजरी रे बला कट और मरजारी देखिले पढ़े की पाठ गो मरजारी देखिले पढ़े की पाठ आगो सुआ संगे को हमर काई है लुटिया तोते बुआ बचा है तके कुआ बचे गाल मुया आगो सुआ संगे को हमर काई है लुटिया ती तो कुआ कर दी छुबी गो कुली तो कर दी छु तोर गेट अप डेडा देखौ छे आगो सुआ संगे को हमर काई है लुटिया से परि भावना तर गो नागरो से परि भावना तर गो नागरो मोर से परि भावना तर इक्वार बुद्धि केते बा इक्वार संगे संग जुती भी कुआ हेबू जानथा बाबरे केलोरा कालीला की सपता सिंधु सुखे आ रबिर किरण काही बड़ा पत्र लूचे आग पादर न पीला की ब्रह्मांड है बकली इ पिंपुड़ीर बोले की पर्वत है बोटाली बाबरे खेल रे खेलिले कि शब्द सिंधु सुखे खेल अर्थ जे खेलिबा सिंधु माने ने समुद्र दुती समुद्रर पान के जे टुलु मोटर टे बसौ छन देख तो टुलु मोटर पुड़ी जीवा फरचा पुड़ी जीव बाबरे खेल रे खेलिले कि शब्द सिंधु सुखे रविर किरण काहे पर पत्र लुचे रवि माने हे सूर्य सूर्य उदला बेल के दुती बरपतर टे छिड़ौ छन रे ए सूर्य रोही जा बरपतर सुकी जीवा रे मां टुड़ा पान चापिया न कुमना बसौ छन बुझलो खेलो रे खेलिले के शब्द सिंधु सुखे रविर किरण काहे पर पत्र लुचे पादरे ना पिले कि ब्रह्मांड भे कोली ई पृथ्वी संसार के चाली चाली के स्वर्ग में बोझ मा पर ओधा दिन है जीव ओधा दिन है भांग डूबी बाबरे खेलो रे खेलिले के शब्द सिंधु सुखे रविर किरण काहे पर पत्र लुचे पादरे ना पिले कि ब्रह्मांड भे कोली पिंपीड़ी रो बले के पर्वत है बटाली हैं चाटी देख तो पर्वत के टकी के भिकी देमी बोलछे उबुड़ गुड़िया हेरो हेबू 21 दिन तक उठोनी बापा गो बोलबू तोते बापा बरनी नहीं गो ढोलिया की उल्टिया गा केरुआल कुआ तू सब कथार प्रत्येक कथार देखबू ई चुरर बहुत टान तार मुहे बहुत टान कथा कहबा जदी चुर चुराइछे ताके ए चुरल हां मुच आंदो आन तो दिबा मन क्रिया करमे हां अंत करमे चुरर बहुत टान देखबू जी हाथी लगी हां तारे कथा अरे तो का चुरर बहुत टान में कना चुरे छुए टान कोलो ई तोर कथा के पड़ी छे गो उल्टिया गा ती केंदा में हजी नहीं हेतबू केंदा मुई बुढ़ी माई जी केंदा में हजी नहीं तो ये रात 12 बजे गुटे डाकी देला जाय गुटे पिला में हजी खस खस पले आछे बिना तान में हजी कुटुम छुआ कुटुम सब छाड़ी अभी नहीं बारगा 1 बजे का 12 बजे का 2 बजे का 3 बजे जा चत्ता बेला डाक बात केंता प्रकार में हजी हेतबू भाब तू जदी मते अंदा करचू तोर मुनुस के ती केंदा छारू देबू का मुनुस के हां ना बाबला बसी उठ वाला उसी हतेर को जना पड़ू छे जे हाथी लगी तो डाई ढगर किछ नहीं न आजि काली दुनिया रे कथा रे कहसन उल्टिया गा केरुआल खुआ तोर घरे भरा बलो बाहरा झुटी तोर बुआ मार गुटे पिला पर गती गुटे पिला पर गती मागो आ देख तो खली रे खाता तोले चाटता बुथनी न मुई हां तार बुआ मार गुटे बोली पिला उले खाता दुले सुइता ओ चिंता रहता राती भी तो ड्यूटी हां मोरा ड्यूटी करू तोर घरे भरा बलो बाहरा झुटी ई तार देखबो प्रत्येक कथा रे खणे थाना अनस्तामी पुल विश्वास कर बाबू दुती घर न इधर बिहन नेबू खाली बिहन नेबू हेले हेबाटा फेल है पुल काना खाली कुड़े तमे दुतिया पूरा सबू गुटा सी बोचे गुटा ऐसी सेथरा मुई नहीं थने जा सब बुनी दने काल मुहा ई नहीं जानी कि मलमले ने हेबू आर इताटा बेले तोर घरा भरा मना बाहरा झुटी एक ढोपा पजमेला बारी बाटू चूर समी गले ना झुमरी नहीं बारी बाटू चूर समी गले ना सिंह द्वारा दउचे ताला मते बरचे भांग डूबे पुटकी माझी होय गो कहती जे का करसु रे कह गो कह पिला डरबा बुझे ए कह मनुष्य बुटी होगी सुटी हो हां ई माइकिना जन्म रे
बुढ़े हो कि सुटी हो ई कुटुंब पुष्पर कैपेसिटी थाउ गो আর গাড়ি ফটা হোক কি টুটা হোক এভারা দৌ তো নি তোর মিতা রোজা ঘর পিলা বলবু এড়কি গণি বুইচা বলবু সকাল পেলে আগ না ইননা বলছি মামু পাটিকে দে আগ খুড়ি থিটিকে দে বলি মাগি চাচি খাও তু ফের কে শুইলা ঘটা দেখতে উঠে দেখা এতাই তাকো রাখি যেতে ঝুমরা মুই দেখছি গো মা হ্যাঁ ই বলি আইছে জেরতর মনোজ বুটি হোক কি সুটি হোক কুটুম পুষ্পার ক্যাপাসিটি থাও দুতির কথা এটা কথাটা কহেমিকা কোন বাবু গুড় রেড়া হেলে গলা কি পুয়া বেড়া খেলে গলা গুড় রেড়া হেলে গলা কি পুয়া বেড়া খেলে গলা বিড়ি ঠুটি খেলে গলা কি মেহাজি বুটি হেলে গলা এ বা তোতে মুই নাই পারাই সংসারের লোক নাই পালে মুই পারবি ই পুটকি মাছি আর আজকালি নারী মানে বহুত আকে গলনো নাই যা তু আরে তুমি পাঠশাট भी पढ़ी करी চাকরি বাকরি কলনো আর মাঝি রাতে মুনুস মানে সবে সরি গলনো আনিটা আর রতর চাউল খাতারে মুরুক মানে ফের বনলেন হ্যাঁ মুরুক ফের ঘরের মুরুক বনলেন বাবরে আর আজকালি নারী মানে বহুত আকে গলনো আর পাঠশাট भी पढ़ी करी তুমি চাকরি বাকরি কলনো করবো নাই হারে হারে জান তুমি তো নম্বর ওয়ান আর ধন্য রে ধন্য তোমার জবানি নীলা এ তুমি ঘর রাগা পকাইছি সতা লাগো তুমি বাড়িয়াড়ে করছো মেলা কে মা মুনুস এটা তো মেঢ়ি জাত এসে মেরি যা এটা সে মেঢ়ি জাত কিনি আর তুমি যা গড়া হ্যাঁ? যা গোর্রা আমার যেন হোক ধোয়ানি কা ক্যাচ ক্যাচ করে ধোয়া আর বিনতানি আটিকে পড়ি গলা বলা বিলকুল নি দেখিছিল কা যাইছিল যেন কেনাল ফাল আইছিল যেন এ সুরাবার নে গত তা বাসি কা করি এরা পিলাটে মুনুস বাবু এরা পিলা বসি মুনুস পিলাটে মাইকনা টুকল কেনতা ঘরি হেলা বলতে নি যে ইতাকে চেই গলা হ্যাঁ নেচে বাকে গো হেতি মই লাগে। কেবে দিনতে পিলা নে এটা সত কথা দিনতে কাহলা মোর মা কপড়া দাদা সুকে থা শাড়ি পিনলে कंदा दिसमी बनी रखा पिनी देनी सेटा तू दी देखा पाला का करी साड़ी पिनिलु এ কাহি যাইতলা হেন কি কাহি যাইতিনি मोर बुआ लेके जाइतिला ता कर देन ओचे সবু দেখতে বাপে হেতি লাগি তো মামু গো আগছি গো তু গো তার মনো জনম ছি তু ছি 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 রে ননি বলছি কাজে ছি ছি রে বাবু বলতে আমি মুই হেতে ছি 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 রে বাবু ছি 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 রে বাবু ছি মুনু সালু পিলা হেলু লুক হেলু মাঝি হেলু কাহি বলমি তাকে মামু গো আগছি গো তু গো তার মনো জনম গগো মাহাজি জনম মুনু সাই মাঝি হেলু নাই ন সরাম ডুবি দেতি গুটে পিলা মরি গলা গলা বসি ছুটে যাবে বলতে এ তুই মুনু সাই মাঝি হেলু নাই ন সরাম ছি গো তু গো তার মনো জনম ছি গো তু গো তার মুই পরা পস্তাছি গো ভগবান মতে মাইকিনাটে কলা রে মুনুস পিলা নাই কলা বসি ই যে মুনুস পিলা হেই করি মাইকিনা হবা লাগ চাউছে মুই যেতে বেলা দেখবো খুরি মজা যেতে বেলা দেখবো সুয়াস তোমার पैसा हटा मोर पैसा नु हेसे আর মাইকিনা হেচু যে बाप रे नहीं छाड़े माहाजी नहीं छाड़े ছাড়া गुएट नहीं छाड़े बिल्कुल गुएट नहीं छाड़े एंता में हाजी परे बो तार छुआ चोंगाटे गिली देथिला हैं और तार छुआ के झाड़ा बसाला সামিলে बसाला हां पेई देला बोल जुबिला तोतला थीर चगिनी হেতা সুলাবার নাম জানতা পত্র যে হটা কহ দাঁত দেখাউছু দাঁত তোর কামারা গাহতা দাঁত দেখা সুকা मोर बुआ आगे दांत नहीं देखे गो मोर बुआ माटी के लाजवा टाके निमी फसी देला लाजा ही जासो হান্তা আমে হান্তা ন जरो तो ठीक আছে র याडा सुन কই দেলে তুমি রাধারপুর के जीवन का जवाब करो বিশ্বাস করো জিমি विश्वास केन को धाके करमी तो विश्वास करके डाकनी जा तू मते अविश्वास कर देलु विश्वास के दार करमी कह তোর মুড় খা বলছি मोर मुड़ काई खाई जबु কটা খাবি हे हरि डाक এ মাগো খালি উকুন মুড়িয়া হাটা बिचरे यार बाली न चोंदा हे गला नर केन उखन पाबो নাই গতিসন হে উপরে পিন্ধি ছঞ্জা बाबरे ताले कहि दमा हैं ताले कहि दो जसन কক आगो पहिले चने तो जगत बर्षा करा तप बलुरु शिवंकु तसिला आगो दत्त बैला प्रभुंडारिंकु छाड़ी अन्न के मत न परिबे मारी जाए आस्तु बैले शंकर आगो जोधा मन कहि गो मारी न परंते आगो जोधा मन कहि गो मारी न परंते नारी हस्त मृत्यु तरसा जजी रे नारी हस्त मृत्यु तरसा जजी रे तेनु नारी रूप मज
बाबरे काहे जेंच बैलचंद्र दिन ते तपस्या कले शिवं को बर मागला प्रभु स्वर्ग मर्त्य पाताल तिनिपुर देव दानव मानव कार्य हस्तमी मृत्यु नि हेबार कथा आर चार हस्तम मृत्यु हेबा से गुटे नारी हेतिबार कथा बाबू जनता अंता वरदान मागिनेला शिवन्नु शिव वरदान दे देले ई हाथ के अत्याचार करी मुढाला हाथ जे नारी गुटे हेले तो ताके मारी परबा हब देव दानव मानव किहे मारी नि परन नारी गुटे केनता कराबा मते मारबा बोली से अत्याचार करी मुढाला इस समय रे कना हिचे ब्रह्मा एवं शिव जिग्री विष्णु पाक के गले प्रभु तुम्हें जदी बैलचंद्र दत्त के नहीं मारबो आमर के रोहिणी पारो कोनोसी आश्रय काने नि रोहे बेले तुम्हें केनता करी मारमी एतल के बेले ने तुम्हें नारी रूप ता नारी रूप रे तार मृत्यु अछि बोले तेणु कोई नारी रूप रे जन्म हेनी केन ठानु हेलो हड्डा को बुआर नो काहला मोर बुआर नो जन्म हेनी म ओ तोर मां नहीं नहीं इटा बिना मार छुआ गोइटा माने बा मां नहीं इटा खाली बुआर छुआ इटा केनो जन्म हेनी सुन केनो जन्म हेनी सुनो केनु कहता सयनी आग ब्रह्मांक रुद्राक्ष मालरो जनक मालती कन्या रूपे महिली जन्म ए मां ब्रह्मांक रुद्राक्ष मालरो में जन्म हेनी मन ना हला मालती कन्या मालती कन्या मालो मालो पुत्र गति हरे पुता सकाल को आगे बाबरे नी होसी ने पूरा काल मुहा जोन कर विपद पड़छे ई काल मुहा लागे सब होचे मुई देखसी के सजनी इतार कथा छाड़ो को हमको हमर जीवन कानू जे उड़ता पुड़ुचे हमर मुहे होसा वाला नहीं नो जान सजनी आग ब्रह्मांक रुद्राक्ष मालरो जनक मालती कन्या रूपे हेली जन्म आग बेनी पाद अमर वसुधा खेले लक्ष्मीश्वर सत्यमर नुपुर हेले आग पितृगण हेले लो आग चित्र सौदामिनी गोमर पिंधा वस्त्र खेले आग चित्र सौदामिनी गोमर पिंधा वस्त्र खेले मोर कंठ खेले पंचानन साजनी रे कंठ खेले पंचानन साजनी रे पिठी हेले कालो गण शिल्पी विश्वकर्मा रे मोर नाभि होइले से वेद ब्रह्मा धर्म देवता मोर होइले स्तन कंठरे बसती आसी वरुण कुबेर खेले कंकर आग अष्ट वर्ष मोदी गोमर इंद्र खेले चुड़ी आग अष्ट वर्ष मोदी गोदूती मोर इंद्र खेले चुड़ी देख विष्णु केश्वरी पुराण सजनी रे पद जड़िले विपिन सयनी ताले हला बेला खाजो मागे मालती ननी अरे मी मालती कन्या रे जन्म हेबारु तमे मन सबे बचि के रहलो ओहो ई संसार नि हेले नि थिता नाले हमें माने भी कहने थी तू आर तमे हेले के नि थिता ई ढुलिया भी नहीं थीता ढुलिया हेले के नि थिता ढुलियार बुआ भी तो नि थिता ढुलिया कुलिया की है सयनी अग चंपा फूल क्या बरना रे चंपा फूल क्या बरना हिमते आनी देखा रे नवन पिना एमते आनी देखा मोर नवन पिना रे चंपा फूल क्या बरना चंपा फूल क्या बरना एमते आनी देखा रे नवन पिना एमते आनी देखा को नवन पिना रे चंपा फूल क्या बरना चंपा फूल क्या बरना सयनी आगो सपुर मुही पचला लती गो आखिर कने देखो तिसी गो आखिर कने देखो तिसी ए सपुर मुही पचला लती आखिर कने देखो तिसी गो आखिर कने देखो तिसी ए तार बिने लागो छे का बना बना तार बिना लागू चाट बना बना रे चपा फूल क्या बरना गो चपा फूल क्या बरना
কথাতে জানা মাগবো দেমি তোতে গো জানা মাগবো দেমি সতে ঘায় জগমর কথাতে জানা মাগলে দেমি তোতে গো জানা মাগলে দেমি তোতে তার বিনা লাগু আছে কেবনা বনা তার বিনা লাগু আছে কেবনা বনা যে চপা ফুল কে বরনা গো চপা ফুল কে বরনা হাই কি সায়নি হাই কি বাপা তুমি আর কেন কথা কি চিন্তা করছো আমার গুলগুলা সুসলা দিকে দেখো আর এ বা তুই কোন বুবা কোন নেই তোতে কানরুটা বলবে तुमको कितने विश्वास करी डाके হ্যাঁ বা मोर दूती जाए सो चोखा चोखा যাজি বাটা জিবি মুই জানা বলে তানা দেই পারবু কা का बोला জানা বলে তানা দেই পারবু কা বসি ई गुटे कथा जदी कही थी तो गो पुटकी एतके बेल तक और घर के जई सर तो तुम নি যা হলা মতে পুটকি পুটকি 17টা পুটকি করছে মতে পুটকি নাই পারবো জীবন अच्छा हो क्या बोल में कहो মতে বাংরি বলবু এটাকে দামরি বলবো দামরি ছুতলা বলবু দামরি बांगरी बांगरी बोले দামরি বলা কাহলে বল जे सजन ई थोड़े बागु जर के भेने जेबो घर के भेने जेबो আর কেবে কেবে নাই যাব বলে জীবাটা জিমে মুই জানা বলে তানা দেই পারবো লেখি গিরি हां बहनी जे লেখি গিরি দউছা খড়ে तुम्हें लेखी गिर दियो আগা मैं मथुरा बाजार जीबी और तुम ये राधारपुर के जीबो আত পাপুটে হেবু বলছি पाई कर्मी बस मार छाड़ी देसो ये बुदुक करी पड़स দামিকে দিব না हां छुआ पकेटा अगो तुदी बनी हेदने छुआ पके देले ताको ওই গনে মুই চমকি টাকিনি আগা বাদলার বাবা बापा है दे जन खाली बिहानी है চেহারা বিয়া হালা বলবা কা দেখো তো এটা জানা জানা লেখাইছি টানা টানা আন দেবো लीस देख रे पिला एड़ा की लीस আর কি রাধা কে তগরি নে বইলু তুই আছে চটিয়া আর কিটে आदरा कोटी है देख मा चोटिया बसी तोर झिलिया पग बाहरी पड़वा करो नहीं जानबा हां जे यारा से एडा सब एंदले जा चले কি সবু আন দেবো গুটা বি উনা নাই করবি हमर लगे यार 4-5 बरस दते किछ नहीं गिने जान था এটা 17 বছর লিস্ট দেখি एडा सब महाजी लागे एडा सब महाजी लागे ना ठीक है जा যে কেন থিব ठीक है न थे মই তুমি অমরি ভনিয়া ভিতরে হের কে জীবনে টেন্ডো শান্তি সনেড়ে এড়েটা রেনা সা এবার কাহি সে মাছ মারি দিবি हां মজা তো পুড়ে পুড়ে নি মদে जे सयोनी गुडे काम करो मुई जन के बल में हन के देबो यार के बरा हेन के सत्य আর কদম তলা বসি থিমি রানী রে মতে নে দেবু ধোকা ये मां कत डाउट करसी ई दुती हेन तन वे जाके जनता दमी बेला दिन बेला लठन नहीं नहीं मैं जानी छे डिबरी जाली की देसो की निको मैं कल अग्नि साखी करी साखी करी जानी छे मामू गो ई कदम तोरा टाकी দিব बाबू गो मुई आमे राधिका আর কদম তলা বসি থিমি রানী গো মোর ধন রে মতে নে দেবু ধোকা आर्मी राधिका गो बाबू आर्मी राधिका আর নাই দেবু ধোকা গো দুতি নাই দেবু ধোকা ইতার মন কাহালা খুশনি ন পচর मु कान उलमाई देला तो তুমি জিমি বলা যাব তো ফুসপুনির তিহার মানলা ভলিয়া লাগুছে সতে গো अरे का से मुकान फेस के नाला তুমি জিমি বলে ইতার মন দুঃখ হয়ে গলা ইতাকে কোনচা গু খালা মত লাগুছে हेती लागी मुई हाय। के तारे मु कान उछलाला बोलू छे সয়নে गो गो আর কদম তলা বসি থিমি রানী রে মোর সোনা গো মোর ধন গো মতে নেই দেব ধোকা আর কদম তলা টাকি দিব সোনা গো হে মোর রোজা গো হে মোর বাবু গো মুই আর্মি রাধিকা আরে নাই দেবু ধোকা গো দুতি নাই দেবু ধোকা आर्मी राधिका गो बाबू आर्मी राधिका সত্য আরে নাই দেবু ধোকা গো রানী নেই দেবু ধোকা আর কদম তলা বসি থিমি দুতি গো মোর সোনা রে মোর ধন গো মোর পুটকি গো মতে নেই দেবু ধোকা আর কদম তলা টাকি দিব সোনা